자, 어서오세요. 고품격 엘멜 라이브 쇼 모지스 EV 타운입니다. 이야, 좀 흔들린다. 자, 여기는 소빌드입니다. 여기는 사각 버튼이 존재하고 있는데, 올라갑니다. 6층 문이 닫힙니다. 물로 거의 6층 같은 경우에는 외부 보지 않습니다. 그런데 왜 외부를 못 봐? 왜냐, 거의 어느 정도는 설마 애도 들어왔어요. 6층입니다. 1층 문 닫혔죠? 오, 문이 닫힙니다. 자, 보고 싶었던 사각 버튼. 이 사각 버튼은 거의 뭐였더라? 청구타운 이후로 다시 보내요. 스마일본은 6003 620 900kg의 시리즈. 아이, 가방 뭐냐고요? 엘베. 나한테 항상 들고 다니까. 루비티의 오티스 GM1이었어.